첫 번째, 일 때문에 힘들다. 일 때문에 힘들다는 건 성공이 머지않았다는 뜻이다. 두 번째, 사람 때문에 고민이다. 사람 때문에 고민한다는 건 관계가 성숙해지고 있다는 뜻이다. 세 번째, 스트레스가 자꾸 쌓인다. 스트레스가 쌓이는 건 잘하고 싶은 욕심이 있다는 뜻이다. 네 번째, 누군가 딴지를 건다. 누군가 딴지를 건다는 건 하는 일이 잘 풀리고 있다는 뜻이다. 다섯 번째, 삶이 어렵다고 느껴진다. 삶이 어렵다고 느껴지는 건 생각이 깊어졌다는 뜻이다. 기쁜 일이든 슬픈 일이든 즐거운 일이든 괴로운 일이든 있는 그대로 받아들이면서 앞으로 나아가자.